మీ పెట్ కి ఏ ఫుడ్ బెస్ట్ అనుకుంటున్నారు? హోమ్ ఫుడ్డా, ప్యాకెట్ ఫుడ్డా? చాలా మంది హోమ్ ఫుడ్ బెటర్ అనుకుంటారు, ఫ్రెష్ గా ఉంటుంది, ప్రిజర్వేటివ్స్ ఉండవని. కానీ ఒక ప్రాబ్లం ఉంది. మీ పెట్ కి కావాల్సిన వైటమిన్స్ అండ్ మైక్రోన్యూట్రియంట్స్ ని క్యాలిక్యులేట్ చేసి డైలీ ఇవ్వడం ప్రాక్టికల్లీ పాసిబుల్ కాదు. దానివల్ల న్యూట్రిషనల్ డెఫిషియన్సీస్ వస్తాయి. అదే ప్యాకెట్ ఫుడ్ లో కంప్లీట్ అండ్ బ్యాలెన్స్డ్ న్యూట్రిషన్ ఉంటుంది. కానీ చాలా పెట్ ఫుడ్ బ్రాండ్స్ లో ఆర్టిఫిషియల్ ప్రిజర్వేటివ్స్ చాలా ఎక్కువగా ఉంటాయి. మరి సొల్యూషన్ ఏంటి? ఏ ఫుడ్ అయితే బెటర్? టైం ఉంటే ప్రాపర్ వైటమిన్స్ అండ్ మైక్రోన్యూట్రియంట్స్ ని క్యాలిక్యులేట్ చేసి హోమ్ ఫుడ్ ప్రిపేర్ చేసి ఇవ్వండి. లేదా హై క్వాలిటీ ప్రీమియం పెట్ ఫుడ్ బ్రాండ్ ని సెలెక్ట్ చేసుకోండి. వీటిలో కంప్లీట్ న్యూట్రిషన్ తో పాటు నేచురల్ ప్రిజర్వేటివ్స్ ఉంటాయి. సో మీ పెట్ హెల్త్ మీద కూడా చాలా తక్కువ ఇంపాక్ట్ ఉంటుంది. అందుకే ప్యాకెట్ ఫుడ్ కొనేటప్పుడు బ్రాండ్ నేమ్ కన్నా ముందు ఇంగ్రీడియంట్స్ లిస్ట్ చూడడం చాలా ఇంపార్టెంట్. మీ పెట్ కి హోమ్ ఫుడ్ ఇస్తారా లేదా ప్యాకెట్ ఫుడ్ ఇస్తారా? కామెంట్స్ లో చెప్పండి. ఈ ఇన్ఫర్మేషన్ ని మీకు తెలిసిన పెట్ పేరెంట్స్ కి షేర్ చేసి మన అడోరబుల్స్ పేజ్ ని ఫాలో చేయండి.